กั๋นตี้อันเปิ้นว่าราวีไก่น้อยนี่ อันสองปู่ย่า สองเฒ่า สองคน อันผัวเมียเนาะ สองตายาย สองปู่ย่าตายาย อันมีใจ๋ตี้อยากจะกิ๋น อยากจะตาน เพราะว่าวันพูกนี้ อันอะหยังก็ วันพูกนี้ อันพระสงฆ์องค์ข้าเจ้า ต้านเจ้า จะได้มาบิณฑบาต วันพูกนี้เน่อ เนาะ อันบางวัดเปิ้นก็จะไปตี๋เม็งไว้เหียก่อน ตี๋ระฆังบอก เม็ง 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 ไปบอกอันไว้เป๋นตี้ เป๋นตี้ ว่าวันพูกนี้ตุ๊เจ้าจะมาบิณฑบาตเส้นนี้เน่อ จ๋ำนวนสามต๋น สี่ต๋น ก็แล้วแต่ละวัด แล้วแต่ละวาหำกำ เปิ้นก็จะได้บอกข่าวสองอัน สองปู่ย่า สองปู่ย่าก็อันได้อันนี้ได้ยินนะ สาธุ อันโยมแม่เบาวิทยุเหียก่อนโยมแม่ มันอัน มันหัดใหม่อยู่แม่ หัดใหม่อยู่ ครับ เสียงเป๋นอันใค่ฮู้เป๋นอันเลยแม่นะ เสียงหายเอาหมู่กำแหละ เพราะว่าอันขันตั้งมันบ่เติงห้วยแม่เนาะ น่ะ เดี๋ยวเซาะเตรียมขันตั้งเนี่ยก่อน กิ๋นน้ำกิ๋นหนองเนี่ยกำ ครับ มันอัน โดยหลายสิ่งหลายประก๋าน ทำเสียงก็เพี้ยนไปโดย มันก่ำลังฝึก ครับ ก่ำลังฝึกใหม่อยู่เนาะ ครับ ได้ครับโยมแม่ สาธุ โมทนาเน่อโยมแม่แก้ว ครับ ครับ สาธุ อันโทรมาบอกเสียงอันปอไปได้นะ แต่มันติดตี้ว่าเป๋นหวัดเป๋นไอน้อย มันก็ตึงแต๊ละอีแม่เนาะ อันเสียงช่วงนี้มันอันสภาพอากาศมันบ่ใค่เอื้ออำนวย เดี๋ยวฮ้อน เดี๋ยวหนาว เดี๋ยวฝน ลูกเน้นเดี๋ยวตวยอากาศบ่ตัน แล้วปิ๊กเข้ามาเรื่องราวีไก่น้อยก็มีสองปู่ย่านั้นก็มีเจตนา ในเมื่อเปิ้นเอาบุญมาหื้อเถิงตี้ พูกตุ๊เจ้าจะมาบิณฑบาต เปิ้นมาแจ้งไว้ละ กี่ต๋น กี่ต๋น จะเอาอะหยังมาใส่บาตร เอ๊ะ จะนิมนต์ ก็เลยบอกหื้อขะโยมว่า วันพูกนิมนต์ตุ๊เจ้ากำเน่อ อีแม่จะใส่บาตร ขะโยมก็จะฮับกำไว้ ครับผม เปิ้นก็จะมาถามกี่ต๋น กี่ต๋น อีแม่จะได้เตรียมครัวใส่บาตรไปผ่อในตู้กับข้าว เออ ผลหมากหลากไม้ก็บ่มี ไข่เป็ดไข่ไก่ก็บ่เหลือ เอาละ ฟักแฟงแตงเต้าก็ปลูกบ่ใค่ออกเนาะ ฝนก็บ่ใค่ตก เอา เป๋นดีอินดูสองปู่ย่า เยียะใดนะ เออ กึ๊ดไหนไปมามีไก่น้อย ไก่แม่ลูกน้อยอยู่หั้นหมู่นึ่ง ลูกมันมีหกตั๋ว บ่ได้เก็บไข่ไว้สักกำ หื้อแม่มันฟักไว้เหีย หกแก่นนั้นน่ะ หกตั๋วออกมาอุดมสมบูรณ์ดี เมื่อมันเกิดออกมาละ จะเลี้ยงลูกมันต่อ จะบุบแม่มันเหีย เอาไปใส่บาตร สองปู่ย่าอู้กั๋น ตั๋วไก่แม่นั่นก็ได้ยิน ได้ยินกำของอันสองปู่ย่า ก็มีความตกอกตกใจ๋ ว่าวันพูกนี้ เออ เฮาจะต้องได้ม้วยมรณา ก็คือต้องได้ต๋ายลาจากลูก ก็เลยคืนนี้ ในเมื่อจะได้ต๋ายละ จะได้สั่งสอนบอกหื้อลูกเหียก่อน ก็ได้นอนได้กึ๊ดอันอู้หื้อลูกฟัง ได้อู้หื้อลูกฟัง เออ ลูกตั๋วหม่อนน้อยลูกฮัก วันพูกแม่จักได้อัน โดนบุบใส่บาตร โดนบุบใส่บาตรหื้อตุ๊เจ้า แม่จะได้สอนหื้อลูกเน่อ หื้ออยู่ตวย อยู่ตวยกั๋น อยู่ถ้อยนะ อยู่อันฮักกั๋น อยู่ถ้อยฟังกำ บ่ดีอันนั้น บ่ดีอันนี้ จะไปอันนั้น จะไปอันนี้เน่อ หื้ออยู่ตวยกั๋น หื้อฮักกั๋น แปงกั๋น จะไปเคียวหัวกั๋น นอนก็หื้อนอนตวยกั๋น จะไปแตกแยกหมู่ เวลานอนก็จะไปนอนบนหลังคา เนี่ย มัน เปิ้นจะมายับเอาได้ หื้อนอนในคอก หื้อนอนในเล้า เวลาจะไปเซาะว่าหากิ๋นตังนอก จะไปเขี่ยใส่สวนผัก จะไปเขี่ยใส่แปงไม้ของเปิ้น เปิ้นจักบุบจักฆ่าหัวเอา หื้อไปเขี่ยต๋ามคอกงัว คอกควาย ต๋ามไฮ่ตี้บ่ได้ปลูกฟักแฟงแตงเต้า ลูกน้อยก็ฟังแล้วก็น้ำต๋าตก อกเจ้าแม่อก น้ำต๋าตก น้ำต๋าย้อยออกมา อย่างเฮาเนี่ยก็อัน มันเป๋นสัจธรรมเนาะ เกิดขึ้นตั้งอยู่และต้องดับไป บ่มีใผหนีป๊นไปได้สักคน ศรัทธา เรื่องความต๋ายนี่นะ แต่บ่มีใผหนีป๊นไปได้ เปิ้นฮ้องว่ามันเป๋นสัจจะและเป๋นสิ่งตี้แน่จริง เป๋นสัจธรรม เป๋นสิ่งตี้แน่จริง เนี่ย แม่เจ้าจะได้ลาจากเน่อวันพูก ลูกฮักนะ ตังหก บ่ก้องว่าตี๋นฟ้ายกขึ้นมา หมอกมืนต๋าหันลายมือ อันสองปู่ย่าก็ปากั๋นลุก ย่า อันแม่ย่าก็อันได้ดังไฟต้มน้ำ ส่วนไอ้ปู่นั่นก็อัน เอาอัน อะหยังก็ เอาคอไก่บุบ ก๋ำคอเข้าบุบเข้าฟาด ก็อันหื้อไก่ต๋าย ก็เอามาต้มมาลกขน จะได้เตรียมใส่บาตร ตั๋วลูกหันนั่น ตั๋วลูกมันหันใส่ก็อันอดบ่ได้ หกเข้าตวยก๋องไฟตั้งหกตั๋ว รวมกับแม่มันแล้วเป๋นเจ็ดตั๋ว เป๋นดีสังเวช เป๋นดีเอ็นดู ด้วยปุญญาปารมีตี้เปิ้นจะเอาบุบใส่บาตร เอาบุบหื้อเป๋นถวายไว้ หื้อเป๋นอันจังหันแก่พระสงฆ์องค์ข้าเจ้า บุญญาปารมีแก่งกล้า บุญญาปารมีนัก บุญบารมีมันนักนี่เนาะ ศรัทธาสาธุชน เปิ้นก็อัน เอาอัน อะหยังก็ ดาวีไก่น้อยน่ะ เปิ้นตั้งหกตั๋วเจ็ดตั๋วน่ะ ได้ไปเกิดอยู่บนสรวงสวรรค์ อยู่บนจั๊นฟ้า อยู่เมืองบน เปิ้นไปเกิดอยู่เมืองบน เอาอัน ไปเกิดอยู่อันสรวงสวรรค์จั๊นฟ้า มีปราสาทแก้ว มีปราสาทแก้ว มีวิมานคำ เป๋นตี้อยู่ตี้อาศัย เพราะเหตุใด เพราะเหตุตี้ว่าสั่งสมเสบียงบุญ บ่อันได้เป๋นลูกตี้ดี ได้เป๋นแม่ไก่ตี้สอนลูกตี้ดี ก็ได้ไปเกิดอยู่บนสรวงสวรรค์ ได้อยู่เหนือคนแหมกำ เหนืออัน เหนือคนก็คือไปเกิดเป๋นดาว ดาวีได้เกิดเป๋นฮูกไก่น้อยอยู่บนสวรรค์ อันนี้เป๋นเรื่องตี้ออกในอันข่าว ออกในธรรม ต๋อนนี้ก็เปิ้นฮ้องว่าเหลือระยะเวลา เหลือระยะเวลาแถม ต๋อนนี้ 5 โมง 5 โมง 20 5 โมง 20 ก็เหลือระยะเวลาแถม 40 กว่านาที 40 นาทีเนาะ ศรัทธาสาธุชนนะ ตี้จะโทรมาในช่วงนี้ ก็เจริญพรเน่อ ได้โทรเข้ามาได้ มาอู้มาจ๋า มาเสวนา มาสนทนาธรรม ในเบอร์โทรศัพท์ 065 482 9719 065 482 9719 ตะกี้อันโยมแม่บัวขี้โทรมาแล้ว บ่ได้ฮับ ฮับบ่ตัน เพราะว่าโยมแม่อัน โยมแม่สุขบ้านหนองยางโทรมาแถมก่อน ขอสุมาอภัยเน่อ โยมแม่บัวขี้โทรมาแถมใหม่ก็ได้เน่อแม่เน่อ เหลือเวลาแถมนักแถมหลายอยู่ โทรมามีหยังจะอู้ มีหยังจะถาม มีหยังจะเสวนาตวยกั๋น 065 482 9719 โทรเข้ามาได้ มาอู้มาจ๋าสนทนาธรรมกับลูกเณร สาธุ ไหว้สาเจ้า แม่ฟังอยู่เน่อ สาธุโมทนาโยมแม่ แม่หยังจ๊ะ ลืมจดจื้อ แม่น้อย อุทุดีเจ้า บ้านใหม่นาน้อย ลำปางนี่เจ้า โยมแม่น้อย บ่ได้เมมจื้ออี่แม่ไว้ เดี๋ยวจะจดแล้วเมมไว้อย่างกำ เสียงดังฟังชัดเนาะแม่เนาะ เจ้า ฟังชัดเจนเจ้า ฝนตกก็ปู๊นพระอาจ๋ารย์ บ่มีกำเดียวแม่ บ่ใจ้พระอาจ๋ารย์นะ ลูกเณรอันนี้นะแม่ จ้ะ ฮ้องลูกเณรเอา เดี๋ยวเปิงแหมหน่อย ฮ้องพระอาจ๋ารย์มันจะบาปคบหัวแถมเนาะ อยู่วัดไหนเจ้า อยู่วัดไหน อยู่แม่กึ๊ยนี่ครับ ฮะ อยู่แม่กึ๊ยนี่แม่ อ๋อ เออ เจ้า เจ้า บ่ใก้บ่ไก๋กั๋น อยู่ลายกั๋นนี่เนาะ อ๋อ อ๋อ ครับ ว่างก็มาแอ่วหากั๋นเน่อแม่เน่อ เจ้า เป๋นลูกเณร แม่กึ๊ยนี่แหละ ครับ อยู่แม่กึ๊ยนี่แม่ สาธุโมทนา เจ้า อยู่ฟังกั๋นจ๋นจบเน่อแม่เน่อ สาธุเน่อ ครับ เจ้า สาธุโมทนา สาธุโมทนา ศรัทธาโทรมา เสียงดังฟังชัด เปิ้นฮ้องพระอาจ๋ารย์สุมาเต๊อะ อี่แม่จะไปฮ้องจานั้นล่ะ บาปจะคบหัวลูกเณรนะ ฮ้องลูกเณรนี่เอาละเนาะ เป๋นลูกเป๋นหลานกั๋น สาธุ ไหว้สาเจ้าลูกเณร เจริญพร โยมแม่หยังจ๊ะ อ๋อ โยมแม่เทียนเจ้า หนองยางเจ้า โยมแม่เทียนว่าหนองยาง เสียงดังฟังชัดเนาะแม่เนาะ เจ้า เสียงดังฟังชัดเจ้า มีอัน แม่เทียนเจ้า หนองยาง อยู่ตำบลวังเงินนี่นะคะ ลูกเณร อยู่อำเภอแม่ทะนี่นะเจ้า อ๋อ แม่อยู่แม่ทะปู๊นละ เจ้า อันเอฟซีแม่ทะนี่จัดหนักนะ เจ้า บ้านหัวเสียดอนไพร เจ้า อันนั้น ชัดเจนดีค่ะ เออ ลูกเณรเจ้า ครับ อย่าไปฮ้องพระอาจ๋ารย์ลำเด็กๆ ละแม่ ยามฮ้อง พระอาจ๋ารย์เจ้า ลูกเณรเจ้า ยามฮ้องพระอาจ๋ารย์แต่ละองค์ วันนี้เปลี่ยนเป๋นลูกเณรนี่นะ เจ้า ครับ โมทนา อันนี้น้องอาจ๋ารย์เลย ลูกเณรเจ้า ครับ อาจ๋ารย์อันจัดบวชอยู่ โยมแม่ว่า ครับ โมทนาสาธุนะแม่เน่อ เจ้า ครับ เป๋นก๋ำลังใจ๋หื้อลูกเณรเน่อ สาธุ สาธุครับ ไหว้สาเจ้าลูกเณร ครับ สาธุ เจริญพรโยมแม่บัวคลี่ หายไป 1 อาทิตย์นะ ไหว้สาเจ้าลูกเณร สาธุ ไปปู๊น อันตะกี้โทรมาละกำ อันนั้นฮับบ่ตัน เปิ้นโทรมาอย่าก่อน เจ้า เป๋นหยัง ลมหนักกว่าปู๊นนะ บ่มีกำเตี้ยแม่วันนี้นะ เออ แต่ว่าแม่ ก็แม่ได้ชวนเม็ดยางนาไปเฮือน ดอกเตอร์เขามาหาบอกว่าได้สามถุงดำอะ โอ้ สาธุ อัน แต่ว่าลูกเณรกอดเสาวิหารไว้ กั๋วมันปิ๋วอย่าว่านี่นะ ใช่ ปิ๋ว ลูกเณรอย่าปิ๋วอะ ฮะ เสาวิหารอย่าปิ๋วอะ เสาวิหารจะปิ๋ว อัน เก่งว่า น่า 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 โอ้ น่า ลมขนาดนัก เออ นกบ่มีวันนี้กำปีกวันอ้าน่ะ เอาเด้อ ครับ อย่า สาธุ อย่าพ้องกั๋นน่ะ สาธุ นกบ่มีวันนี้กำปีกวันอ้า แม่นละโยมแม่ เนี่ยไก่ก็ขันดีเนาะ ไก่บ่เกยบ่ขันดีเนาะ เออ น่ากะ แม่ อัน ไก่บ่ขันดี ไก่บ่เกยขันดี แม่ว่าอันนี้ ว่ากวดเม็ดยางนาไปหื้อพระอาจ๋ารย์ อ๋อ พอดีวันนี้ก็เหงาหงอยนะ ลูกคนเฒ่าเนาะ ธรรมดา เดี๋ยว โอ้ย เจ็บเขี้ยวนี่กะ เดี๋ยวบึดอัน 2 ทุ่มออกแถมใหม่ อ้าว ไม่เลย ครับ แถมบึด 1 ทุ่ม ถึง 2 ทุ่มออกแถมใหม่ 6 โมงนี่จะยั้งไปอาบน้ำ เป๋นก๋ำลังใจ๋เน่อนะ โยมแม่ถนอมก็ถามแม่ว่า อันจะทำบุญกับตี้ว่าอัน วัดข้ามฤดูร้อน จะได้โทรบอกอินเด้อ จะได้พาโยมแม่ไปแวะหา อ๋อ โยมแม่ก็ว่า เออ เดี๋ยวก่อนเด้อ ครับ หมดเวลาแล้วก่ะ นี่ ยังครับ ยัง อ๋อ ดีจุ เดี๋ยวสักวันจะไป ถ้าโยมแม่ เอายังไปเอามอเตอร์ไซค์ไปผ่านวัดทัน ครับ ถ้าโยมแม่ ก็โทรหาลูกเณรก่อนเนาะ แม่นครับ ถ้าโยมแม่บ่ได้เข้ามากะโทรหาลูกเณร ลูกเณรจะเข้าไปหาก็ได้ อันใดจะสะดวก เอาโยมแม่ว่าเนาะ คนหลายตรงเนาะ ครับ คนหลายตรง เอามา มาอยู่วันจุดีก่ะ ครับ โอ้ เดี๋ยวท่านบวร อัน ท่านบ เจ้าว่า เดี๋ยวน้องโยมแม่ว่ามาจ้วยเณรกวดเม็ดยางนานี่มาเก็บเอาไปก้ามได้สามถุงดำใหญ่อะทีนี้ อันท่าน อ๋อ อันตุ๊ปี้บวรวิทย์กับมาเฮียนตวยกั๋นเนี่ย สักเดียวเข้ามาหาบวรวิทย์ อันตุ๊ปี้บวรวิทย์วัดจุดงน่ะ ครับ อันนั้นน่ะ เออ จัดเอาดีนะ โยมแม่ศรี อันวันนั้นแซวเล่นเปิ้นบอก จื้อศรีค่ะ วันนั้นอัน อ้าว เป๋นก๋ำลังใจ๋หื้อลูกเณรเน่อ ครับ สาธุ อยากจะดีเหมือนกั๋นนะ มันนั่นน้อยอยู่เนาะ มันฝึกใหม่อยู่แม่ นกหัดใหม่ ไก่หัดขัน เปิ้นว่านะจ๊ะ เป๋นมวยรองสังเวียนอยู่ มันก่อยพัฒนาไป สาธุ สาธุ โยมแม่ มีมาดีกับปีกมันอ่านละ ครับ สาธุ โยมแม่ จ้ะ เปลี่ยนกั๋นอู้คนละคนน้อยเนาะ เจ้า สาธุเจ้า สาธุเจ้า สาธุ กราบนมัสการลูกเณรแม่บัวไขเด้อ สาธุ โยมแม่บัวไข เสียงดังฟังชัดเนาะแม่เนาะ เจ้า เสียงดีแล้วนะลูก อย่าเสียงตะหลงเลย อันนั้นสู้เปิ้นบ่ได้เตื้อแม่ อันนั้นเปิ้นเป๋นครูบาอาจ๋ารย์เนาะ ระดับอันปรมาจ๋ารย์อันนั้นนะ เจ้า นกหัดไหม้ ไก่หัดขัน ดีแล้ว ดีแล้ว ลูกเณรได้ของดีกันดีแล้ว เองก็ลูกเอ้ย ครับ โยมแม่ สาธุโมทนา หื้อก๋ำลังอกก๋ำลังใจ๋กั๋น ครับ สาธุ สาธุโมทนา โยมแม่เน่อ สาธุ โยมแม่บัวไข โทรมา ศรัทธาโทรมา จะมีอะหยังมาสนทนา จะถามเรื่องใดก็ได้ ตอบได้ลูกเณรจะตอบ แต่ถ้าตอบบ่ได้จะเอาละไว้ในฐานตี้เข้าใจ๋ ได้เข้ามาอู้มาจ๋าสนทนาธรรมกั๋นก็หลายสายเนาะ แบ่งกั๋นอู้คนเล็กคนน้อย โยมแม่บัวขีก็โทรเข้ามาละ อันวันนี้เอฟซีตั๋วยงนี่คือแม่น้อยตาดโถก โทรมากำเตี้ยวันนี้นะ โยมแม่น้อยบ้านตาดโถก อันถ้าแม่ได้ยินเสียงนี้แล้ว กรุณาโทรมาเต๊อะนะโยมแม่ สาธุ นมัสการลูกเณรเจ้า สาธุ โยมแม่หยังจ๊ะ แม่บัวเย็น จันทร์โทษ บ้านศรีหมวดเก๊า โยมแม่บัวเย็น บ้านศรีหมวดเก๊า ลูกเณรนี่ตี้ตั๋วน้อยๆ นั่นเองเหรอ แม่นละโยมแม่ ตั๋วน้อยๆ นั่นนะ เออ เดี๋ยว อันสัตว์ อี่แม่ตี้ อี่แม่เกยไปอันวิไลสงฆ์นี่ แม่ตึงจะหันนะ ตั๋ว อันตั๋วน้อยเหลือเกิน สืบจะต๋าหลวงนี่แม่ก็ไปตานหยังก็ แม่ แม่เบาวิทยุเหียก่อนแม่ วิทยุน่ะ หลานนี่แม่มันเปิดหยัง มันก็พูด มันก็พูด มันเนี่ย น่ะ ลูกเณรตั๋วน้อยๆ นั่นน่ะ เจ้า อันเปิ้นอันหื้อโอกาสมาเนาะ เฮาก็ต้องไขว่คว้าโอกาสไว้ ครับ หื้อมาฝึกอู้ฝึกจ๋าออกรายก๋านวิทยุในวันนี้นะ เจ้า ครับ โมทนาอยู่เป๋นก๋ำลังอกก๋ำลังใจ๋หื้อกั๋นเน่อแม่เน่อ เจ้า สาธุ สาธุ โมทนาครับ ฝากข่าวประชาสัมพันธ์เน่อ ศรัทธาสาธุชนทุกคนทุกท่าน อันโรงเรียนเกาะคาปริยัติศึกษา เปิ้นจะได้บวชภาคฤดูร้อน ตะกี้ก็โยมแม่บัวขีเปิ้นก็ติดต่อเข้ามาละ อันได้โทรเข้ามา จะอันเป๋นอันจะร่วมบุญโตย อนุโมทนาในเจตนาศรัทธา จะร่วมบุญเนี่ยกับลูกเณร หรือจะร่วมบุญกับท่านอาจารย์พระครูอภิวัฒนะ พระครูอภิวัฒน์นิรันดร์ อันในวันอังคารเนาะ เปิ้นฮ้องว่าในรายก๋านตุ๊เจ้าเล่านิทาน ท่านพระอาจารย์นิรันดร์ ถ้าอี่แม่อันจะอัน อี่แม่จะอู้ เอ้ย แม่จะอู้ ว่าอี่แม่จะอัน อะหยังก็ อี่แม่จะฮ่วมบุญ ก็ติดต่อลูกเณรมาได้ เปิ้นจะบวชภาคฤดูร้อน เปิ้นจะบวชภาคฤดูร้อนจ๋ำนวน 100 ต๋นปู้นนะศรัทธา อี่แม่จะเอาอันแก๋งจิ๊นแก๋งป๋า จะเอาผลหมากหลากไม้ ไปฮ่วมบุญตวยกั๋น แก๋งผักละผักเสี้ยว หน้าฮ้อนนี่ก็แก๋งมดแดงมดส้ม จะเอามาสู่ลูกเณร 100 ต๋น 100 องค์ บวชเพื่อเฉลิมพระเกียรติหื้อสมเด็จพระกนิษฐาธิราชเจ้านะ หรือว่าสมเด็จพระเทพ อันหยังก็ สมเด็จพระเทพ ในวันตี้ 2 เมษายน สมเด็จพระกนิษฐาธิราชเจ้า กรมสมเด็จพระเทพรัตน กรมสมเด็จพระเทพรัตนราชสุดาสยามบรมราชกุมารี บวชเฉลิมพระเกียรติในพระองค์ท่าน เปิ้นได้พระราชทานผ้าไตรมาจ๋ำนวน 100 ไตร ก็ต้องหาคนบวชจ๋ำนวน 100 องค์ นะ ศรัทธาสาธุชนจะฮ่วมบุญ จะฮ่วมกุศลนะ กับลูกเณร ลูกเณรได้เปิดก๋องบุญไปอยู่สองก๋อง ก๋องตี้นึ่งนั่นก็คือในเรื่องของผ้าไตรจ๋ำนวน 1,000 บาท ก็มีศรัทธามาสมทบอยู่ก็สองคน ก็อันมีโยมแม่คำสุข พรหมเรือง หรือโยมแม่แน่น บ้านสารชัย พร้อมกับโยมแม่ดุษฎี จันทร์สุภาเสน หรือโยมประดุษ แม่ก๊าขายไอติมบ้านสารชัย ฮ่วมบุญมาสองคนอยู่เน่อศรัทธา ใผอยากจะฮ่วมบุญกับลูกเณร เปื้อจะได้บวชภาคฤดูร้อน ต๋ามเจตนาศรัทธา เฮาบ่ได้ขีด บ่ได้ก๋ำหนดกฎเกณฑ์ไว้ แล้วแต่เจตนาศรัทธา ถ้าบ่อยากฮ่วมอันบวชฤดูร้อน จะสนับสนุนเป๋นทุนก๋านศึกษาหื้อลูกเณร ก็อยู่ตี้เจตนาศรัทธา บวชเฉลิมพระเกียรติหื้อสมเด็จพระกนิษฐาธิราชเจ้า ในวันตี้ 2 เมษา ในงานนี่ก็อันจะมีก๋านแห่ตวยเน่อศรัทธา จะมีก๋านแห่ตวย เปิ้นฮ้องว่าอัน อันนี้นะ ก๋ำหนดก๋านนี่เนาะ ก๋ำหนดก๋านก็ในวันตี้ 31 ใก้จะเถิงวันนี้ละนะ ในวันตี้ 31 วันศุกร์ จะมีพิธีขอขมา ขอขมาป้อแม่ ขอขมากรรม ด้วยกายกรรม วจีกรรม มโนกรรม แล้วก็ขอขมา แล้วก็ขออนุญาตบวช หลังจากขออนุญาตบวชสำเร็จเสร็จเป๋นตี้เรียบร้อยแล้ว ก็จะมีก๋านปลงผม ป้อแม่ก็จะได้ตัดผม จะมีพระปี้เลี้ยงมาโกนผมหื้อ โกนผมเสร็จแล้วก็เปลี่ยนชุดเป๋นชุดลูกแก้ว เปลี่ยนชุดลูกแก้ว ก็จะได้เอาไปแห่นะศรัทธา เอาไปแห่ไปไหว้พระธาตุลำปางหลวง เปิ้นว่าแห่ลูกแก้วเนาะ เอาไปไหว้พระธาตุลำปางหลวง เอาไปอันสักการะไหว้พระธาตุลำปางหลวง แล้วก็ไปกราบคารวะขอพร อันหลวงพ่อพระครูพิสุทธิ์พัฒนพิธาน เจ้าคณะอำเภอกอขา แล้วก็อันหยังก็จะไปวนมาตี้กาดสาราดงลาน ไปไหว้เจ้าคณะอำเภอ แล้วก็จะมาไหว้ท่านพระครูอภิวัฒน์นิรันดร์ ท่านพระครูอภิวัฒน์นิรันดร์ เจ้าอาวาสวัดสารชัย ผู้จัดก๋านโรงเรียนกอขาปริญญาศึกษา แล้วก็จะได้เข้าไปโรงเรียนกอขา ก็ในเวลา 2 โมงจะเริ่มพิธีปลงผม เฮาก็จะแล้วก็ปะ 4 โมงปะ แล้วก็จะได้ออกแห่ประมาณ 4 โมงเนาะ หลังจากแห่เป๋นตี้เรียบร้อยก็ปิ๊กมาพักอยู่ตี้โรงเรียนกอขา พักเป๋นตี้เรียบร้อยก็อันหื้อพักอย่างเต็มตี้ แล้วก็วันเสาร์ตี้ 1 เมษา ก็จะร่วมกั๋นเดินทางไปฮับผ้าไตรพระราชทานตี้เวียงป่าเป้าเจียงฮาย พระเทพจะได้ส่งตั๋วแทนมา พระราชทานผ้าไตรมาหื้อ ในโครงก๋านบรรพชาอุปสมบทพุทธทายาท สำหรับก๋านก๋ำหนดก๋านวันบวชก็คือวันตี้ 2 เมษา ก็จะมีโรงทานเน่อ ศรัทธาจะไปเยียะโรงทานนี่นะ ลูกเณรก็ยังจะเปิดก๋องบุญน้ำแหมก๋องบุญนึ่ง เป๋นสามก๋องบุญ เพราะว่าก๋านบวชนี่จะได้นอนแฮมแก๋มมื้อกั๋น 7 คืน 7 คืน 8 วันตวยกั๋นเนาะ ขอสุมาอภัย 6 คืน 6 คืน 7 วันนะครับ 6 คืน 7 วัน ก๋านดื่มน้ำนี่มันก็เป๋นสิ่งสำคัญเนาะศรัทธา อี่ป้ออี่แม่เฮาก็ต้องอันจ้วยกั๋น ลูกเณรก็อันจะได้อันเปิดก๋องบุญเรื่องน้ำ หรือศรัทธาจะเอาน้ำมาถวายตี้วัดอันแม่กึ๊ยก็ได้ ลูกเณรก็จะได้อันขนไปตี้โรงเรียนกอขาปริญญาศึกษา ศรัทธาสาธุชนจะฮ่วมเป๋นเจ้าภูมิเจ้าภาพภัตตาหาร มื้อละ 1,000 บาท ตึงแม่เจ๊าเขาอันไปถวายเพล ไปถวายจังหันเจ๊าก็ 1,000 บาท ไปถวายเพล 1,500 บาท ถวายน้ำปานะ 500 บาท เป๋นเจ้าภาพผ้าไตร เจ้าภาพบาตรก็ 1,000 บาท อันนี้ก็ศรัทธาสาธุชนสามารถติดต่อได้ตี้พระอาจ๋ารย์นิรันดร์วัดสารชัยได้ หรือจะติดต่อตี้ลูกเณร ลูกเณรไอ้ ลูกเณรไอ้ ลูกเณรอันตี้วัดแม่กึ๊ยก็ได้เนาะ สามารถติดต่อได้ตี้เบอร์โทรศัพท์ 065-482-9719 ตี้เบอร์เธอลูก ตี้เบอร์เธอละ เบอร์โทรเนาะ ตี้เบอร์โทรลูกเณรนี่ละนะ เพราะว่าอันลูกเณรจะเป๋นสะพานบุญหื้อนะ กับศรัทธาสาธุชน แล้วก็วันนั้นมาลูกเณรก็จะได้อันไลฟ์สดในก๋านออกแห่ ในก๋านหลายสิ่งหลายอย่างเนาะ เพราะฉะนั้นก็ขอเจิญเน่อศรัทธาสาธุชนทุกคนทุกท่าน ตี้มีเจตนาศรัทธาอยากจะร่วมกั๋น อยากจะเป๋นเจ้าภาพเจ้าเก๊าเจ้าศรัทธา อันก๋านบวชนี่ เฮาบ่มีลูก เฮาบ่มีหลาน ก็เจริญพรมาบวช บ่ใจ้มาบวชนะ เจริญพรมาฮ่วมบุญนี่เนาะ หรือจะนำบุตรหลานของท่านมาฝากไว้ในบวรพุทธศาสนา อี่แม่มีหลานหั้นคน มันลึก จะเอาบ่า มาเต๊อะศรัทธา ลึกกว่านี้ลูกเณรก็กำราบมาละนะ อันลูกเณรไปอบรมละอ่อนมาก็นักก็หลายเนาะ บ่ว่าจะเป๋นโรงเรียนชุมชนวัดพระธาตุลำปางหลวง โรงเรียนเกาะคาวิทยาคม โรงเรียนอนุบาลเกาะคา โรงเรียนเพ็ญจิตรพงศ์ หลายตี้หลายตาง เสริมงามก็วัดสาแลชัย เสริมซ้ายวิทยา ไทยรัฐวิทยา อันโรงเรียนศพแม่ธรรม เสริมซ้าย โรงเรียนชุมชนบ้านมั่ว ก็ไปมาหลายตี้หลายตาง เปิ้นจะบ่ฮู้จักคับขี้คับข่อยนี่นะ ศรัทธาสาธุชน ก็ต้องอาศัยแฮงศรัทธาได้มาก้ำจูพระพุทธศาสนา ในอันก๋านตี้จะบวชได้ งานบวชก็บ่ใจ้เป๋น อันเปิ้นฮ้องว่าบ่ใจ้เป๋นของคนใดคนนึ่ง เป๋นของศรัทธาสาธุชนทุกคนทุกท่าน เป๋นของคณะสงฆ์ตี้จะได้เอามาเผยแผ่ เอาสารธรรมกำสอนนั้นเข้ามาอู้เข้ามาจ๋า เพราะว่าอันตี้ได้จะเอามาบวชนั้นก็เป๋นชาวไทยภูเขา ก๋านศึกษาจะสมบูรณ์นั้น ต้องเกิดจากประสบก๋ารณ์ตางสังคม คนเฮาเรียนฮู้ซึ่งกั๋นและกั๋น บ่มีบทเรียนใดตี้สำคัญ บ่มีบทใด บทเรียนใดตี้สำคัญกว่าบทเรียนตี้เฮาได้ฮับจากสภาพความเป๋นจริง ก็คือโอกาสตางก๋านศึกษาของชาวไทยภูเขาเข้าเถิงได้ยากเนาะ ศรัทธา ก็โรงเรียนเกาะคาปริญญาศึกษาก็เป๋นแนวตางแหมแนวตางนึ่ง เปิดโอกาส พลิกวิกฤตหื้อเป๋นโอกาส ในเมื่อโรงเรียนเปิ้นเปิดอัน ในเมื่อโรงเรียนเปิ้นเปิดโอกาสแล้ว อยากจะมาบวชในบวรพุทธศาสนา ก็เจียเจิญเน่อ ลูกศิษย์ขององค์สมเด็จพระสัมมาสัมพุทธเจ้าได้เข้ามาบวชตวยกั๋น ซึ่งสารธรรมกำสอนของลูกเณร ธรรมะกับลูกเณรเนี่ย ในแลงวันนี้ก็ใก้จะหมด ก็ใก้จะเสี้ยงแล้ววันนี้นะ เหลียวไปตางใดก็ตันหื้อหมดแล้วนี้นะ ศรัทธาสาธุชนมีหยังจะเข้ามาอู้ มีหยังจะเข้ามาถามกับลูกเณร ก็เจริญพรโทรเข้ามาได้เน่อศรัทธา 065-482-9719 065-482-9719 อันได้เข้ามาอู้มาจ๋ามาสนทนาธรรมกับลูกเณรได้ สาธุ ไหว้สาลูกเณร โยมแม่หยังจ๊ะ แม่บุญรักษ์ อันบ้านนาแจ่ อำเภอแม่เมาะ จังหวัดลำปางเจ้า สาธุ ฟังตลอดเน่อ ทุกตัวทุกองค์เนาะ ครับ เสียงดังฟังชัดเนาะแม่เนาะ เจ้า ยังโทรอู้กับพระอาจารย์สมชาติกับพระมหาบวรวิทย์อะ อ๋อ อันพระอาจารย์บวรวิทย์เปิ้นจะออกในอัน 2 ทุ่ม 2 ทุ่มเนาะ 2 ทุ่ม น้องเดียวเปิ้นอยู่ก่อนน่ะ แล้วก็ว่าก็เปิ้นไป ออกไปตี้อื่นน่ะ ใผครับ พระอาจ๋ารย์วรวิทย์อะ อันอยู่ครับแม่ อยู่วัด อ๋อ เปิ้นก็แต่บึดก็ 2 ทุ่ม 2 ทุ่มก็จะออกกันบึดนะ เจ้า เจ้า ครับ ฟังตลอดอะ ทุกองค์ว่าเป๋นเจ้า 4 โมง 5 โมงก็ฟัง โอ้ สาธุโมทนาโยมแม่ เจ้า ขึ้นสถานี ฟังตลอดอะ จะออกตั้งแต่อันตี 5 จ๋นเถิง 10 โมงเมื่อคืนปู้นนะ เจ้า น่ะ สาธุ ได้ฟัง มีรายการตลอดอะ ถ้าเป๋นวันทั่วไปก็จะมีดีเจไปจัดรายการขอเพลงได้เนาะ เจ้า เพราะว่าดีเจน้องแอม ดีเจน้องอะหยังก็ ดีเจ โทรมาบอกบ่มีเบอร์เปิ้นเนี่ย เดี๋ยวเนี่ย ดีเจน้อง อันดีเจปี้แอมเนาะ ดีเจอัน ดีเจแอม ดีเจน่ารัก ดีเจแนทเนาะ อ๋อ ดีเจแนท ดีเจแอม เอาเบอร์ไปหื้อเนี่ย บ่ฮู้ วันนี้โทรกับเปิ้นจะหลายติ๊ดเนี่ยละ เดี๋ยวอันวันพูกเปิ้นก็ออกรายการอยู่วันทั่วไปเนี่ยแม่ เจ้า เดี๋ยวเปิ้นจะบอกเบอร์โทรต๋ามวันพูก แล้วลุงเด่นนี่อยู่วัดอยู่ไหนนะเจ้า อยู่วัดแม่เกยโยมแม่ วัดแม่เกย ครับ ปงแสนทอง อำเภอเมืองครับ อำเภอเมืองนั่นแหละ ครับโยมแม่ อ๋อ ถ้ามีเบอร์โทรแล้วจะได้โทรอู้อะหยังพ่องเนาะ ครับ สาธุโมทนาโยมแม่ ครั้งแรกนะ ตี้ว่าได้ตันข้อมูลนั่นนะ โมทนา โทรอู้บ่ตันเปิ้น ครับ สาธุ เจ้า สาธุ สาธุ โมทนาเน่อ เจ้า โยมแม่หยังก็บ่ได้ถามจื้อถามเสียงสักกำ แม่บุญนัก วุฒิเดช บ้านนาแจ้ อำเภอแม่เมาะเจ้า โยมแม่บุญนัก สาธุ เจ้า โมทนาเน่อโยมแม่เน่อ เจ้า ไปไหนบ่ได้เฮ้ย อันนี้เขยไปทำบุญเนี่ย ตี้เปิ้นเป๋นลูกทับเส้น เดินบ่ได้เนี่ย อ๋อ ใหญ่ อายุย่างเข้า 75 มานี่ อันก็เลยว่าแบบแข้งบ่ค่อยดีไปเหียแล้วเนี่ย ธรรมดาเนาะแม่ อันแข้งบ่ค่อยดี ขัดสีมันเสีย อะไหล่มันมีเปลี่ยนนะรุ่นนี้นะ นั่นล่ะ คนเดียวนี่ไปไหนได้หมดอะ ทำได้อย่างเดียวอะแม่ ทำใจ๋อะนะ นั่นล่ะเนาะ ทำใจ๋นะ สาธุโมทนาโยมแม่เน่อ เจ้า ครับ เจ้า ครับ สาธุโยมแม่บุญนัก จะเป๋นร่มโพธิ์ร่มไทรหื้อผู้สูงอายุเนาะ ครับ สาธุโยมแม่ก็ปันหอมปันหายเน่อ เจ้า สุขภาพร่างกายแข็งแรงทุกท่านทุกคน เพราะว่าอันเอฟซีรายการสถานีวิทยุนี่ก็อายุรวมๆ กั๋นแล้วก็บ่เส้นธรรมดาเหมือนกั๋นนะ ศรัทธา อันนี้ อันลูกเณรจะมาอู้เรื่องของความเชื่อ ความเชื่อในเรื่องของก๋านฮ้องขวัญ ก๋านฮ้องขวัญเป๋นประเพณีอย่างนึ่งของคนล้านนา ศรัทธา ประเพณีอย่างนึ่งของคนล้านนา ว่าด้วยเรื่องก๋านตี้เฮาเกิดมาแล้ว เกิดมาพร้อมกับสิ่งตี้เป๋นนามธรรม นามธรรมในตี้นี้ก็คือหู ขวัญ กิ้วขวัญ หู เกสา โลมา นขา ทันตา ตัจโจ ขวัญกิ้ว ขวัญหู ขวัญแข้ง ขวัญขา ขวัญหน้า ขวัญหลัง ขวัญ 32 ขวัญเนี่ย ตี้มันเกิดร่างก๋ายเฮาขึ้นมาเนี่ย สิ่งตังหลายหมู่เนี่ย เปิ้นฮ้องว่าขวัญ ซึ่งมีหน้าตี้ฮักษาประคองชีวิตและติดต๋ามไป ก๋านทำพิธีฮ้องขวัญ จึงเป๋นก๋านเชิญ บางทีเฮาสะดุ้งนี่เนาะ ตกอกตกใจ๋ โอ้ บ่าแก้วบ่าคำนี่เนาะ เฮ้ยนะ อันไปปะใส่สิ่งนั้น ปะใส่สิ่งนี้ ตกสะงึด อะลึกอะลักมา อะลึกตึกตักมาแหกกำนี่นะ อัน นะ บางเตื้อลูกหลานมาแกล้งเนาะ สะดุ้งนะ บางเตื้ออันเปียฝาหม้อไปมันหลุดมือ หลั่นออกปากไปเป๋นกำบ่ดีบ่งาม อันนี้ก็อันมันขวัญมันหาย บางทีบ่สบายเมื่อยกะ เปิ้นมาอัน เปิ้นมาตั๊กกะเนาะ มันก็ทำหื้ออันขวัญเฮานั้นหายไป เพราะฉะนั้นก็จะต้องมีก๋านฮ้องเอาขวัญ ทำหื้อมีก๋าน ทำหื้ออัน อะหยังก็ขวัญตี้หายไป ขวัญตี้หายไปก็คือมันสะดุ้ง มันตกอกตกใจ๋ ถ้าอันขวัญมันบ่หาย ถ้าขวัญมันหายไป ขวัญมันหายไป เฮาก็อัน จะต้องอัน อะหยังก็ ขวัญมันหายไป เฮาก็ต้องอัน อัญเจิญก็แม่น ฮ้องก็แม่น ก็ต้องฮ้องเอาเข้าเอาขวัญ กำตี้เปิ้นฮ้องขวัญนั่นก็อัน มันก็จะมี 32 ขวัญ มันก็จะเจิญขวัญมาละ ก่อนตี้เปิ้นจะเจิญขวัญนะ ศรัทธา เปิ้นจะอัน อันนี้เหียก่อน ปัดเคราะห์เหียก่อน เพราะว่าเฮามีเคราะห์ เถิงจะต้องมีก๋านฮ้องขวัญ บางเตื้อไปนอนโฮงบาลนี่เนาะ ไปนอนโฮงบาลมา ขวัญเฮาไปอยู่โฮงบาลมันก็ มันบ่มีความสุข มันม่วนบ่งัน เปิ้นก็จะได้ปัดเคราะห์เหียก่อน เปิ้นก็จะอัน แล้วแต่ครูบาอาจ๋ารย์ เปิ้นก็จะแล้วแต่อันนี้เหียกั๋น แหมบึดเฮามาอู้กั๋นดีกว่า ลูกเณรจะเอาอัน กำอันฮ้องขวัญ กำปัดเคราะห์มาอู้บึดนี้เนาะ เอ๊ะ ลูกเณรได้เอาปั๊บหั้นมาก่อจา ถ้าได้เอามาก็จะได้เอามาอู้หื้อกับศรัทธาในช่วงเวลาของ 1 ทุ่มเถิง 2 ทุ่มวันนี้นะ เฮาจะมาอู้เรื่องความประเพณี ความเชื่อในก๋านฮ้องขวัญแน่เนาะ ศรัทธาเอาหัวข้อนี้ดีกว่า จะได้ไว้เป๋นตี้ติดต๋าม เอาอันในก๋านฮ้องขวัญ เปิ้นก็จะว่าอันปัดเคราะห์เหียก่อน ขวัญของเฮามี 32 ขวัญ 32 ขวัญ ถ้ามันหายไปขวัญนึ่ง มันก็จะบ่มีความสุขละ มันก็จะเป๋นตุ๊กข์ เปิ้นก็จะได้ฮ้องเอาเข้าเอาขวัญมา 32 ขวัญ ขวัญกิ้ว ขวัญต๋า ขวัญแข้ง ขวัญกายา จุ่งมาแวดอุ้ม ขวัญเฮยขวัญ ไปอยู่ตี้ไหนตางใด ขออัญเจิญ 32 ขวัญแห่งเจ้า ขอเจิญเข้ามากิ๋นข้าวกิ๋นน้ำ อิ่มหนำสำราญ อันนี้ก็จะเป๋นแต่ละตี้ก็จะบ่ฮ้องเหมือนกั๋น แต่ฮ้องอันบางตี้ก็จะมีไก่กู้ พี่น้องศรัทธา มันก็จะมีไก่กู้มาฮ้องมากิ๋นข้าว ฮ้องมาเอาขวัญ ฮ้องมาละ 32 ขวัญ ขวัญแม่เจ้าไปต๋าลำกำก้าใน ผ่านต๋านาดงนาบ่อนเซา ขออัญเจิญ ขวัญแม่เจ้าได้เข้ามาสู่ตี้นี้ ขวัญแม่จะไปหลบหนีหลีกลี้อยู่ตี้ไหนตางใดนะ ขวัญว่าขวัญแม่คืนบ่หัน กั๋นว่าขวัญแม่วันบ่ฮู้ ขวัญแม่อู้แม่จ๋า ขวัญปี้น้องศรัทธาตี้ติดต๋ามรายก๋านสถานีวิทยุ FM 106.5 หื้อปิ๊กป้อคืนมา เป๋นก๋านฮ้องขวัญศรัทธาไปตวยนี่นะ ขวัญตี้หลงเข้าดงนาป่าไม้ หื้อเข้าใจ๋ เข้าใจ๋ปิ๊กมา ขวัญตี้ถลำกำก๊าอยู่ในดงนาป่าไม้ เข้าใจ๋ เข้าใจ๋รีบเร็วมา นี่เปิ้นฮ้องว่าขวัญของศรัทธาอยู่ตี้ไหนตางใดแต่เล่า ขอหื้อปิ๊กมาอยู่กับเจ้ากับ หื้อปิ๊กมาอยู่กับตั๋วกับต๋น ขวัญตี้เหาะเหเววน จุ่งมาอยู่ตี้นี่ บางตี้เปิ้นจะมีไก่เป๋นกู้ แล้วก็อันปออาจ๋ารย์ฮ้องขวัญนะ เปิ้นก็จะฉีกไก่ไปตวย แล้วก็จะเอาหม่ำกับข้าว เอาอัน เปิ้นบ่ใจ้หม่ำ เปิ้นเอาอันวางกับข้าวไว้อยู่เก้ากำ แล้วก็หื้อเฮากิ๋น บ้านลูกเณรจะเยียะจะนี่เน่อศรัทธา เวลาฮ้องขวัญนี่เปิ้นจะต้มไก่สองตั๋ว หรือบ่ก็ไก่ตั๋ว ไข่เหียแก่น เอาเป๋นเครื่องสมมุติ แล้วก็อันจะได้มาฮ้องเอาขวัญ 32 ขวัญนั่นนะ ว่าอยู่ตี้ไหนตางใดขอเจิญนะ ขวัญเจ้าหื้อมาอยู่กับเนื้อกับตั๋ว ขวัญแห่งเจ้า ขวัญกิ้ว ขวัญแข้ง ขวัญขา ขวัญก๋ายา หื้อมาอยู่ตี้นี่ ขวัญสะปะฮ้องมา มาอยู่ในกำข้าว แล้วก็อันเปิ้นจะหยุ่มข้าวมาซะนะ หยุ่มข้าวสารมาวาง หยุ่มข้าวสารมาวางไว้นับ พอถ้ามันลงกู้กั๋น แล้วแต่ว่าเป๋นอันนับ 2 เม็ด นับ 4 เม็ด แล้วแต่ประเพณีบ้านใผบ้านมัน หลังจากมันลงกู้แล้วหมดนะ หื้อกิ๋นข้าวหั้นเก้ากำ แล้วก็มัดเอาข้าว มัดเอามือ มัดมือ ก็เป๋นอันเสร็จพิธี แต่ถ้าหยุ่มข้าวมาแล้วมันบ่ลงกู้กั๋นเตี้ย ฮ้องทำไม ฮ้องติ๊กๆ ก็เอาจ๋นอันขวัญตึงหมดหั้นมา อย่างอันขวัญตี้มันไปถลำก๋ำกาอยู่ตี้ไหนตางใด เปิ้นก็จะฮ้องมา แล้วเปิ้นก็จะอัญเจิญมา หื้ออันปิ๊กปอกคืนมาอยู่กับเนื้อกับตั๋ว บางก่อนตี้เปิ้นจะฮ้องขวัญ อย่างตี้ลุงเณรว่านะ เปิ้นก็จะปัดเคราะห์อย่างก่อน สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์ร้าย เสนียดจัญไร จุ่งระงับกำหาย ตั้งนี้ต่อไปผู้ข้าจักได้ฮ้องเอา 32 ขวัญเนี่ย เปิ้นก็จะอันปัดเคราะห์ปัดภัยออกไปเหียก่อน ก่อนตี้จะอันอะหยังก็ฮ้องเอาข้าวเอาขวัญ มันเป๋นสิ่งตี้บ่มีผิด แล้วก็เป๋นสิ่งตี้บ่มีถูก เป๋นสิ่งบ่ผิดแล้วก็บ่ถูก แล้วแต่ครูบาอาจ๋ารย์ตี้เปิ้นสอนมา ถ้าฮ้องขวัญพระนาคนี่ก็จะไปแถมอย่าง ฮ้องขวัญพระนาคนี่ก็จะเป๋นบท เป๋นบท อันนี้ตั๋วอย่างมันเน่อ ศรัทธาจะเปิดหื้อฟัง ถ้ามานี่ จะมานี่มันจะยอมลง อันนี้เปิ้นจะฮ้อง อันเปิ้นจะฮ้องเอาขวัญ ศรัทธาสาธุชน เปิ้นก็จะอันแต่งประดับประดา อันอะหยังก็ แต่งประดับประดา บายศรี อันเอาเป๋นหมากเป๋นปู จะมีอัน มีก้วย มีไข่ มีไก่ แล้วก็อันมีหมาก มีปูนะ เอาข้าวตอกดอกไม้ พายมัดมือ สาเยียบาทเงินตาข้าเอ้ยใส่ สดามาไว้เงอ ขวัญกะล่างเจ้าได้แต้มแม่กะตันจากะแสน เจ้าได้แต้มแก้วกะตันไทย ได้แล้วจุ่งเอาขวัญเจ้ารีบมาไว้ก่อนเต๊อะ ยังพุทธเสโถบริปันโนภิกขุ ที่มาขวัญมา เจ้าเป็นเจ้า มันก็จะฮ้องเอาขวัญมา แล้วแต่อันแต่ละตี้แต่ละตาง ถ้าเป๋นจ้างซอ เปิ้นก็จะซอฮ้องขวัญ มันอันอย่างกับธรรมมัททีเนี่ย ก็นางมัททีหลงเข้าดงป่าไม้อะ นางมัททีหลงเข้าดงป่าไม้ เปิ้นก็จะอันฮ้องเอาขวัญนางมัททีมา เนี่ย อันนี้เปิ้นจะปัดเคราะห์เหียก่อน ศรัทธา เปิ้นจะปัดเคราะห์ แล้วก็จะได้ฮ้องเอาขวัญ 32 ขวัญแห่งเจ้าอยู่ตี้ไหนตางใดนั้นเล่า ขอเจิญมา บางตี้เปิ้นก็จะอันไล่ล่ำลิล่ำไลเอาตางอันจุ่มปี๋จุ่มปาเหียก่อน อันเอาตางอันจุ่มปี๋จุ่มปามาลาดอกสร้อย มีเรียบร้อย นี่นะ เดี๋ยวเฮามาอู้กั๋นเนาะ ศรัทธา เหลือแถม 4 นาที เหลือระยะเวลาแถม 4 นาที ใผบ่ได้โทรมากำเตื้อ ใผจะฮ่วมบุญตวยลูกเณรก็โทรมาได้ ใผตี้อันมีเจตนาศรัทธาจะฮ่วมบุญกับลูกเณรเนาะ ก็โทรมาในเบอร์โทรศัพท์ 065 482 9719 065 482 9719 โทรเข้ามาอู้มาจ๋าสนทนาธรรมอันกับลูกเณรได้ เพื่อเป๋นก๋ำลังอกก๋ำลังใจ๋ หรือจะติดต่อทำบุญ จะติดต่อทำบุญ อันบวชภาคฤดูร้อน ก็ติดต่อมาได้ สามเณรผู้เป๋นเหล่ากอของสมณะ สามเณรเป๋นผู้ได้โอกาสบวช ฝึกหัดสวด ฝึกหัดเขียน เพียรฝึกฝน มีบุญเก่าหนุนนำค้ำหมู่ชน จึงพาตนบรรพชาน่าเทิดทูน เป๋นเด็กน้อยค่อยฝึกฝนและทนหิว คลายโกรธกริ้วเพราะเป๋นธรรมนำหายสูญ นำพ่อแม่และหมู่ญาติบุญเพิ่มพูน วงศ์ตระกูลปลาบปลื้มในใจตนตัวเณร เพราะดึงญาติให้เป๋นญาติรัตนตรัย เป๋นหน่อเนื้อพระจอมไตรใครได้เห็น สร้างศรัทธาพาเข้าวัดเห็นชัดเจน สามเณรคือเหล่ากอขอกราบเอ่ย อันนี้ท่านมหาสุนทรพัฒน์ มหาจำเริญ ได้อันกล่าวไว้เนาะ ศรัทธาเหลือเวลาแถม 2 นาที ใผจะโทรมาหื้อก๋ำลังอกก๋ำลังใจ๋กับลูกเณร เบอร์โทรศัพท์ 065 482 9719 065 482 9719 เหลือเวลาแถม 2 นาที เดี๋ยวลูกเณรจะได้ไปพัก อาบน้ำ เตรียมตั๋ว เตรียมหัวข้อในเรื่องของ อันหยังก็เปิ้นว่านะ ในเรื่องของตะกี้อู้กั๋นไปเรื่องของประเพณี ความเชื่อในก๋านฮ้องขวัญเนาะ ในก๋านฮ้องขวัญ สาธุ สาธุเจ้า โยมแม่หยังจ๊ะ โยมแม่สมจิตเจ้า โยมแม่สมจิต โทรมาจากตี้ไหนจ๊ะโยมแม่ จากใก้ๆ กับวัดม่อนจำศีลเจ้า อ๋อ ม่อนจำศีล สาธุโมทนาโยมแม่ โทรมาหื้อก๋ำลังอกก๋ำลังใจ๋ หน้าโรงเรียนสารพัดสัก อ๋อ สาธุ โทรมาหื้อก๋ำลังอกก๋ำลังใจ๋นะแม่เนาะ เจ้า เจ้า ฟังอยู่ ฟังอยู่ ฟังเอี้ยดี ดีกว่าเขาเอา ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการศึกษาพระพุทธศาสนาตามพระไตรปิฎก ดำเนินรายการโดยพันเอกตนัท เดชะ วัดเป็นบุญเขตวิเศษสถาน เหมือนทิพย์วิมานของหมู่ประชา สะอาดรื่นรมย์ด้วยร่มเงาไม้ ได้ร่วมศรัทธา สมเป็นศาลาแหล่งพักพึ่งใจ เห็นพระประธานเหนือแท่นธำรง เหมือนพุทธองค์เหนืออาสน์อำไพ แผ่ธรรมจุนเจืออุเพื่อเราพ้องปัดป้องปวงภัย ขอน้อมดวงใจกราบไหว้ วันทา มหาวิทยาลัย